Idaṃ kho pana bhikkhave Idaṃ kho pana bhikkhave dukkhanirodhaṃ ariyasaccaṃ. Yo tassāyeva taṇhāya asesavirāganirodhacāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathidaṃ, sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ. Jātipi dukkhā, jarāpi dukkhā, byādhipi dukkhā, maraṇampi dukkhaṃ. Appiyehi sampayogo dukkho. ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จุ่งมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยม ต้านสาธุชนทุกคนทุกท่าน มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง ภาคค่ำ ประจ๋ำวันนี้ วันปุ๊ดตี้ 4 เดือนมีนาคม พุทธศักราช 2569 เวลา 2 ทุ่มเป๋นต้นไป ทุกวันปุ๊ดต้นเดือน สัปดาห์แรก ก็มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ทุกวันปุ๊ดต้นเดือน หลายปุ๊ดหลายคืนแล้ว โอ้ จะเป๋นเกิ่งปี๋แล้วกาฮะเนาะ ปี๋แล้วก็บ่ได้มา ต้นปี๋ ตั้งแต่มกรา ก็บ่ล่ำได้เข้ารายก๋านเมื่อคืน ติดงานขาวดำพ่อง ติดงานเข้ากรรมพ่อง ไปเทศน์ไปบรรยาย เวลาก็จั้งตรงกับวันปุ๊ดปอดี เลยบ่ได้เข้ารายก๋าน บ่ได้มาปะศรัทธาญาติโยมตางสถานีวิทยุ สำหรับปุ๊ดนี้บ่มีภารกิจตังใด ปุ๊ดต้นเดือนมีนาคม ก็ได้มาปะมาปบญาติโยมต้านตังหลาย ถ้าเป๋นวันปุ๊ดตี้ 2 ของเดือน ก็เป๋นต้านเจ้าคุณสุวรรณเมธี ปุ๊ดตี้ 3 ของเดือน ก็ต้านพระมหานพดลสุวรรณเมธี ปุ๊ดตี้ 4 ของเดือน ก็ต้านพระครูสิริธรรมบัณฑิต เดือนใดมีสี่ปุ๊ด 4 สัปดาห์ก็ลงตั๋ว เดือนใดมี 5 สัปดาห์มีห้าปุ๊ด ถ้าอาตมาสะดวกก็มาปิดท้ายป๋ายเดือนปู๊นแถมกำ แต่ก็บอกญาติโยมตังหลายล่วงหน้าว่า ถ้าว่าตรงกับวันศีลวันพระใหญ่ ก็บางปุ๊ดก็อาจจะมีผู้ดำเนินรายก๋านพระคุณเจ้ารูปอื่นเปิ้นได้มาดำเนินรายก๋านแตน เมื่อเจ๊า บางทีตรงกับวันศีลวันพระเนี่ย เวลามันประจวบเหมาะก็บ่ได้มาปะศรัทธาญาติโยม ต้องขอขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ บ่ว่าไก๋ว่าใก้ ตี้เปิ้นได้มีน้ำใจ๋ เกาะสัญญาณฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนาในก๋านเสียสละเวลาของดีเจ เจ้าหน้าตี้ ผู้อำนวยก๋านสถานี ตี้มีส่วนร่วม ได้หันความสำคัญของงานเผยแผ่พระพุทธศาสนา มอบเวลาถวายเวลาหื้อกับพระคุณเจ้า ได้สลับสับเปลี่ยนกั๋นมา หื้อธรรมะกับศรัทธาญาติโยม สถานีวิทยุบ่ว่าจะเป๋นภาคธุรกิจ สถานีวิทยุสาธารณะ กาว่าสถานีวิทยุชุมชน ไก๋ใก้ตี้ไหน ก็ส่งเสียงไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน วันนี้ก็มาเข้ารายก๋านจ๊าไปหน่อย เกือบ 10 นาที ก็ต้องขออภัย เนื่องจากว่าฮับสายโทรศัพท์ ได้อู้จ๋ากับงานเนี่ย ก็บางทีป๋ายสายเปิ้นก็บ่ฮู้ว่าเฮาจะเข้ารายก๋าน ลำพังก้าวางเวลาจัดรายก๋านนี่ก็ตึงปอดีละอี้นะ มานั่งนี่ตั้งเมื่อ 7 โมง 40 ทุ่ม 40 ละ รอตี้จะตัดสัญญาณเข้ารายก๋าน บ่กองทุ่ม 50 ฮับโทรศัพท์ อู้ก็ไปตังหน้าติ๊กๆ อั้นก็งานก็บ่แล้ว เฮาจะตัดบท ก็กั๋วป๋ายสายเปิ้นจะน้อยใจ๋ ก็จะเป๋นได้อู้หื้อมันแล้วไปเหีย กว่าจะแล้วก็ 2 ทุ่มป๋ายอะเนาะ ญาติโยม เอาเพลงธรรมะใส่สองเพลง ไตเติ้ลเข้ารายก๋านแถมนาทีป๋าย แล้วก็ธรรมจักร ธรรมจักรแถมเกือบ 3 นาทีก่ะ มาผ่อเวลาตะกี้ โห ปอ 2 ทุ่ม 45 นาทีแล้วว่ะ โอ้โห ญาติโยมจะท่าเมิน สถานีวิทยุเปิ้นจะรอสัญญาณเมิน ก็เยียะ ญาติโยม บางทีก๋านมันบ่ได้จบในวันนั้นวันเดียวนะ อันนี้ก็ต้องโทรต้องอู้นะ เอ้า ก็ว่ากั๋นไป ญาติโยมตังหลาย มาเข้ารายก๋านแล้ว เดี๋ยวแหมสักกำ แหมสักกำ 2 ทุ่มเกิ่ง อาตมาจะได้กดโทรศัพท์ ติดต่อสื่อสาร หื้อกับคณะทำงาน ตี้เปิ้นมีส่วนในก๋านจัดงานในวันนี้ หื้อเปิ้นได้มาขอบคุณ หื้อเปิ้นได้มาอนุโมทนาบุญ ญาติโยมผู้ฟังตังหลายตี้ฟังรายก๋านเมื่อวันเสาร์นะ วันเสาร์ตี้ผ่านมานะ ตี้เปิ้นมาอู้ในรายก๋าน วันเสาร์ตี้หยัง วันตี้ 28 กะเนาะ ตางคณะทำงานตี้เปิ้นมาจัดรายก๋านเมื่อคืนวันเสาร์น่ะ ได้ขอเวลาต้านพระครูปริยัติรัตนโชติ ได้ขอเวลากับเปิ้น เจิญผู้ตี้มีส่วนดำเนินก๋านคณะทำงาน มาอู้งานตี้จะจัดกั๋นวันนี้ เมื่อสัปดาห์ตี้แล้ววันเสาร์ตี้ผ่านมา เถิงมีงานวันนี้เกิดขึ้นตี้บนยอดดอยสูงสุดของประเทศไทย บนยอดดอยสูงสุดของเมืองไทย ศรัทธาญาติโยมต้านตังหลาย ก็ได้สำเร็จลุล่วงไป แล้วก็ในเวลาตี้มีนี่ อาตมาภาพก็เลยว่า ตี๋เหล็กเมื่อฮ้อนเนาะ จะหื้อเปิ้นไปขอบคุณติ๊ดหน้า หรือว่าวันพูกวันฮือ บรรยากาศมันก็จะจ๋างไป ก็เลยเจิญหื้อเปิ้นมาขอบคุณอนุโมทนา ได้กล่าวเถิงบรรยากาศงานตี้ผ่านไปวันนี้ตะกี้ ตี้บนยอดดอยอินทนนท์ จื้องานเปิ้นว่างานร้อยรวมศรัทธาเหนือฟ้าอินทนนท์นะ งานศักดิ์สิทธิ์สูงสุดแห่งศรัทธา ปารมีจากฟากฟ้าจรดดิน จื้องานเปิ้นวันนี้ มีก๋านได้เจริญพุทธมนต์ พุทธคุณ อิติปิโส ฟังเทศน์ตอดผ้าป่า หลายต้านตี้บ่ได้ไปติดต๋ามก๋านถ่ายทอด บ่ว่าจะเป๋นเฟซบุ๊ก บ่ว่าจะเป๋นระบบออนไลน์ถ่ายทอดหื้อได้ฮับฟัง ดื่มด่ำกับบรรยากาศเสมือนว่าเฮาได้ไปร่วมงาน ต้านตี้บ่ได้ไปร่วมก็บ่เป๋นหยัง โอกาสต่อไป ได้ขึ้นมาแอ่วเจียงใหม่ ได้มาตางจอมตอง ได้ไปตางแม่แจ่ม แวะขึ้นไปอินทนนท์ บนยอดดอยก็ได้ไปฮู้ไปหัน เออ อันเนี้ยลูก ตี้เปิ้นจัดงานวันนั้น เฮาได้ฮู้ได้หัน เตื้อนี้เฮาบ่ได้ไป เฮาบ่ได้ฮ่วม เฮาก็ไปเตื้อหน้าก็ได้ ตึงมีโอกาสแถมอยู่นะ ญาติโยมต้านตังหลาย อาตมาภาพก็จะได้เจิญนะ ฆราวาสเหียก่อน เปิ้นเป๋นหัวหน้าคณะทำงานตี้พระมหาธาตุนภเมทินีดล พระมหาธาตุนภพลภูมิสิริ เจริญปอนเจิญต้านนาวาอากาศเอกทักษิณ จันทรสร แต่ว่าเปิ้นบ่ได้มานั่งอู้ตี้สถานีนะ เปิ้นก็อยู่ปู๊นน่ะ บนปู๊นน่ะ บนยอดดอยอินทนนท์ปู๊นนะ แต่ว่าเปิ้นจะมาจัด เนี่ย เปิ้นจะมาจัดรายก๋านผ่านระบบออนไลน์ ผ่านระบบออนไลน์ เมื่อต้านหัวหน้าคณะเปิ้นได้อู้จบ อาตมาก็จะกดโทรศัพท์ไปหาต้านอาจ๋ารย์บดินทร์ หรือว่าพระครูศีลสังวร หรือว่าอาจ๋ารย์เบิ้มเนี่ย เปิ้นได้มาอู้ มาขอบคุณสรุปแถมกำในฝ่ายของพระสงฆ์ต่อไป ก็ต้านอาจ๋ารย์เบิ้ม หรือว่าต้านอาจ๋ารย์บดินทร์นี่เปิ้นก็ โอ้ สนับสนุนสถานีเฮาอยู่เบื้องหลัง ไป ญาติโยมไปเชื่อมเมืองน่าน ก็อาศัยต้านอาจ๋ารย์บดินทร์ ตี้เปิ้นได้จ้วยประสานงานในก๋านออกอากาศ ปี้น้องศรัทธาตางแม่แจ่ม ก็จะได้ยินได้ฟัง แม่แจ่มไปนักเน่อ ตะเจ้า โอ้ ตึงพระคุณเจ้า ตึงญาติโยม นะ ใส่ผ้าตี๋นจกกั๋นหมด อนุรักษ์ อนุรักษ์ส่งเสริมศิลปะวัฒนธรรมนี่ ขออนุโมทนาตวยนะ ญาติโยมต้านตังหลายเนาะ เอาละ รอเวลาสักกำนึ่ง เดี๋ยวอาตมาจะตั๊กไปตี้ต้านหัวหน้า ถ้าป้าเปิ้นสะดวกแล้วก็ ปอดีนัดเปิ้น 2 ทุ่มเกิ่งนะ เดี๋ยวถ้าเปิ้นพร้อมก็จะส่งสัญญาณไปละนะ ญาติโยมต้านตังหลาย จะได้กดโทร หื้อเปิ้นได้กล่าว ได้อู้ ได้สรุปนะ ได้สรุปงานในวันนี้ หื้อญาติโยมต้านตังหลายได้ฟัง ก็บ่เมินเนาะ ตึงสองต้านสองรูป หนึ่งต้านกับหนึ่งรูปเนาะ ก็คงจะใจ๊เวลาสักเกิ่งชั่วโมง แล้วก็ 3 ทุ่มไปปู๊น อาตมาก็จะมาอู้ธรรมะหื้อกับศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายได้ฮับฟังต่อไป ต๋อนนี้ก็ปอดีเวลา ทหารนี่เปิ้นต้องตรงเวลานะ ญาติโยม เนี่ย เดี๋ยวอาตมาจะเกียมตั๋วก่อนเนาะ 2 ทุ่มเกิ่ง ได้กดโทร แล้วก็หื้อต้านหัวหน้าทักษิณ เปิ้นได้มาอู้ เปิ้นได้มากล่าวขอบคุณ เปิ้นได้มาเล่าบรรยากาศงานวันนี้เป๋นอย่างใด ก็หื้อเปิ้นได้มาอู้มาจ๋า ปบปะกับศรัทธาญาติโยมต่อไป โอ้ วันนี้ผ่อฝนก็บ่มี แดดก็บ่แฮง เนี่ย ก็กังวล กังวลว่าพยากรณ์อากาศเปิ้นว่าฝนจะมี เนี่ย ฝนจะมีตั้งแต่วันตี้ 3 เนี่ย ผ่อบรรยากาศวันนี้มีฝนเนาะ ไปกั๋นเป๋นดีม่วน เอาละ สัญญาณเปิ้นมาละ สัญญาณมาแล้วนะ นมัสการครับ อ้าว อาจารย์ครับ เจริญพร ต๋อนนี้ออนไลน์แล้ว ขอเจริญพร ครับผม ก็ เจริญพร คุยได้เลย ครับ ก่อนอื่น กับผมนาวาอากาศเอกทักษิณ จันทรสรครับ หัวหน้าคณะทำงานที่พระมหาธาตุ ณ พระเมรุนพลภูมิสิริ ต้องกราบขอบพระคุณคณะพระสงฆ์ทั้งสี่อำเภอครับ ทั้งอำเภอจอมทอง อำเภอแม่แจ่ม อำเภอดอยหล่อ อำเภอแม่วางครับ ในการจัดงานที่พระมหาธาตุนะครับ ร้อยศรัทธาเหนือฟ้าอินทนนท์ในวันนี้นะครับ ซึ่งเป็นที่ปลาบปลื้มเป็นอย่างยิ่งนะครับ ที่มี โอ้โห มีประชาชน มีพี่น้องชาวบ้านทั้งสี่อำเภอในบริเวณรอบดอยอินทนนท์นะครับ นอกจากนั้นยังมากกว่านั้นอีก ทั้งพี่น้องที่ผมได้คุยในวันนี้ก็มีทั้งจากลำปาง จากที่อื่นๆ ในเชียงใหม่นะครับ มากกว่าทั้งสี่อำเภอ บริเวณพื้นที่รอบๆ ในส่วนที่พระมหาธาตุในบริเวณนี้นะครับ ก็ต้องขอบพระคุณเป็นอย่างยิ่งนะครับ แล้วก็ทางคณะที่ได้ช่วยจัดงานนะครับ ทั้งท่านอาจารย์บรรยง ท่านอาจารย์สมหวัง และที่สำคัญพระครูศีลสังวร พระอาจารย์เบิ้มนะครับ ที่ได้ช่วยอยู่เบื้องหลัง ทำให้งานสำเร็จลุล่วงเป็นอย่างดีมาก เป็นไปตามวัตถุประสงค์ที่ต้องการนะครับ พระอาจารย์ครับ ก็ต้องขอบพระคุณเป็นอย่างยิ่งนะครับ ซึ่งภาพที่ออกมามันเป็นที่ตื้นตันใจเป็นอย่างยิ่งนะครับ เห็นคลื่นโยมศรัทธาเดินขึ้นบันไดพระมหาธาตุ องค์แม่พระมหาธาตุนภพลภูมิสิริ แล้วก็ได้ไปนั่งฟังเทศนาบริเวณลานดอกไม้ด้านหลังบริเวณสวนดอกไม้ ซึ่งเป็นภาพความประทับใจ ซึ่งสวนหลังจากนี้ในวันพรุ่งนี้ก็จะเริ่มรื้อถอนแล้วก็ปรับพื้นที่นะครับ ก็เลยเป็นมุมเป็นภาพที่ประทับใจตื้นตัน มันมีเหมือนมันเอ่อน้ำตาไหลออกมาเวลาเราได้นั่งอยู่ ณ จุดนั้นนะครับ อาจารย์ เป็นความรู้สึกครับผม โอ้ ประเมินด้วยสายตาของอันหัวหน้านี่ ประชาชนประมาณเท่าไหร่เนี่ย วันนี้ประเมินด้วยสายตา ผมเท่าที่ลองสอบถามดูนะครับ พระอาจารย์ คือถ้าประเมินกันเหมือนว่าเราหาคนกันไม่เจอครับ มีถามต้องประกาศหากันนะครับ อาจารย์ ก็ถ้าดูจากคนขับรถอะไรต่ออะไรต่างๆ เนี่ย ก็ประเมินว่าน่าจะคณะโยมศรัทธาเนี่ยประมาณ 2,000 มากกว่า 2,000 นะครับ อาจารย์ครับ 2,000 2,000 กว่าเนอะ ใช่ครับ ใช่ครับ ทั้งโรงทานต่างๆ ที่มาทั้งสี่อำเภอ รวมถึงต่างจังหวัดด้วย ทั้งที่ลำปางก็มีนะครับ อาจารย์ ก็โยมศรัทธามากัน มาก มหาสมชาติ ครับ ท่านได้นำมา เชียงรายก็มี จากทั่วสารทิศอะนะ ครับ ทั่วสารทิศ ที่ผมอาจจะไม่ได้เอ่ยถึง อาจจะไม่ได้ไปคุยด้วยวันนี้ ก็ต้องกราบขออภัยด้วยครับ ครับผม ครับ ก็ต้อนรับ บางทีก็อาจจะขาดตกบกพร่องไป ก็ต้องขออภัย ครับ ขออภัยแทน ใช่ครับ ส่วนไหนที่ทางกองทัพอากาศ หรือว่าทางคณะทำงานที่พระมหาธาตุอาจจะต้อนรับขับสู้ไม่ทั่วถึง หรือว่าอาหารการกินอาจจะไม่ทั่วถึง ก็ผมขอกราบอภัยในที่นี้ด้วยนะครับ โอ้ อาหารนี่เพียงพอเหลือจนถึงเผื่อนักท่องเที่ยวนะ ท่านหัวหน้านะ ครับ ครับ ใช่ครับ เป็นภาพที่นักท่องเที่ยวต่างชาติก็ได้มาได้กินโรงทานของโยมศรัทธาด้วยนะครับ เป็นภาพที่น่าประทับใจครับ อิ่มท้องอิ่มบุญนะ ครับ ครับ หัวหน้าคงเหนื่อยแล้ว เหนื่อยน่าดูนะ ยังไม่ได้พักละมั้ง ครับ จริงๆ เหนื่อยกายครับ แต่ว่าอิ่มใจครับ อาจารย์ครับ สุขใจ ครับ สุขใจครับ ได้กำลังใจ ครับ ครับ ยิ่งเห็นภาพวันนี้ก็ปลื้มใจขึ้นมาอีกนะ ครับ ครับ เมื่อกี้ที่อาจารย์โทรมาก็กำลังคุยกับผู้บัญชาที่ดอนเมือง ท่านก็ถามว่าเป็นยังไงบ้าง โยมก็ต้อง ท่านก็ฝากให้ผมเป็นผู้แทนฝากขอบคุณทางคณะสงฆ์ ทางผู้จัดนะครับ แล้วก็โยมศรัทธาต่างๆ ทั่วสารทิศนะครับ ที่ได้มาร่วมงานในวันนี้ด้วยครับ อาจารย์ครับ โอ้ สาธุ อนุโมทนา เจริญพร เชิญท่านหัวหน้าได้คุยเรื่องสถานที่ที่ตอนที่ญาติโยมเขานั่งเมื่อตอนเช้าให้หน่อย ตรงนั้นนี่ ครับ พรุ่งนี้จะรื้อจะเก็บแล้วเหรอ ต้นไม้อะไร ครับ บริเวณสถานที่ที่จัดงานในวันนี้ครับ บริเวณสวนดอกไม้ด้านหลังพระมหาธาตุนภพลภูมิสิริ หรือว่าพระมหาธาตุองค์แม่นะครับ หลังจากนี้ไปนะครับ ในช่วงห้วงเดือนมีนาคมนี้นะครับ ก็อยู่ในแผนงานโครงการที่จะปรับพื้นที่ แล้วก็ล้อมรั้วเพื่อจะเป็นพื้นที่สำหรับงานก่อสร้างพระสถูปเจดีย์องค์ที่ 3 อะนะครับ ซึ่งพอมีการปรับพื้นที่เนี่ย ก็ต้องเริ่มจากการรื้อล้อมย้ายต้นไม้ แล้วก็เอาดอกไม้ออกนะครับ เพราะฉะนั้นก็เลยจะขอใช้พื้นที่ตรงนี้เชิญชวนว่า ถ้าท่านใดที่โยมศรัทธาท่านใดที่อยากจะได้ดอกไม้ในบริเวณนั้นเนี่ย ก็สามารถที่จะขึ้นมาเอาดอกไม้ไปปลูกได้นะครับ แต่ว่ามันเป็นพันธุ์ไม้พื้นที่หนาวครับ พระอาจารย์ มันก็มีข้อจำกัด มาปลูกข้างล่างไม่ได้ ใช่ ใช่ครับ ก็จะอาจจะได้เป็นบางพื้นที่ครับผม โอ้ โอ้ ดีแล้วนะ ครับ อนุโมทนาเลย ครับ แล้วก็จะขออนุญาตใช้ตรงนี้ประชาสัมพันธ์เพิ่มเติม ด้วยครับ เชิญได้ อาจารย์ เชิญ ครับ ก็ในวันที่ 3 เดือนเมษายนครับอาจารย์ครับ ทางกองทัพอากาศก็จะมีการปักหมุดวางผังบริเวณพื้นที่ที่ผมเล่าให้ฟังเมื่อสักครู่นะครับ พอเราปรับพื้นที่เสร็จแล้วนะครับ ช่วงต้นเดือนเมษา วันที่ 3 เมษาเนี่ย ทางกองทัพอากาศก็จะมีท่านผู้บัญชาการทหารอากาศจะมาเป็นประธานในการปักหมุดแล้วก็วางผังทั้งเก้ามุมเก้าทิศ เป็นรูปฐานพระเจดีย์นะครับ ซึ่งก็จะมีการทำพิธีด้วย ในโอกาสนั้นเนี่ยก็จะเชิญชวนการมีส่วนร่วมของทางภาคส่วนราชการ ภาคประชาชน แล้วก็คณะสงฆ์เนี่ย มาร่วมกันอีกสักครั้งหนึ่งนะครับ ยังไงกำหนดการที่ละเอียดผมจะแจ้งกับพระอาจารย์บรรยงอีกสักครั้งหนึ่งนะครับ ตรงนั้นครับ โอ้ หมายถึงว่าใครพลาดครั้งนี้ ก็ไปวันที่ 3 เมษาอีกที ครับ ยังมีอีกรอบหนึ่งครับอาจารย์ครับ วันที่ 3 เมษาก็อีกเดือนหนึ่งอะนะ หัวหน้านะ ครับ มีเวลาเตรียมการปรับพื้นที่อีกเดือนหนึ่งครับผม สาธุ อนุโมทนา ครับ ครับ สาธุ เจริญพร ครับอาจารย์ ให้รบกวนเวลาท่านเท่านี้นะ ครับ ขอบพระคุณ ให้พระอาจารย์พักผ่อน ครับ ครับ พักผ่อน ขอบพระคุณ วันนี้ ครับ นอนหลับก็นึกภาพบรรยากาศวันนี้ตลอดนะ ครับ ภาพมวลมหาศรัทธา โยมศรัทธาเนี่ยยังอยู่ในจิตใจ ในตาอยู่เลยครับอาจารย์ครับ ครับ อ๋อ สาธุ อนุโมทนา ครับ นะ ขอบพระคุณครับ สาธุ เจริญพร ครับ เจริญพร สาธุ สาธุ เอาละ ญาติโยมท่านทั้งหลาย อันนี้อันท่านหัวหน้าคณะทำงานพระมหาธาตุ ก็ญาติโยมตี้ไปก็คงจะนึกบรรยากาศนึกภาพออกเนาะ แต่ส่วนท่านตี้บ่ได้ไปวันนี้ก็อย่างตี้บอก วันตี้ 3 เมษา เฮาอยู่ตังลุ่มเฮานี่ อันฮ้อนนะญาติโยมนะ แล้วไปตังบนอินทนนท์ปู้นน่ะ เย็นเนาะ อากาศเย็น 14 องศา 13 องศา อาตมายังได้ใส่หมวกตลอดอะ ตุ้มผ้าตลอด แล้วก็ฝุ่นควันบ่มีตวยนะ เฮาหายใจ๋ได้เต็มปอดเลยอะ บ่ากองขึ้นไปเถิงยอดปู้น มันป้นหมอกควันป้นฝุ่นไปเลยอะ บ่ากองลงมาแถวน้ำตกวชิรธาร น้ำตกแม่ก๋างนี่ เอา เป๋นฝุ่นเนี่ย ญาติโยมตี้ไปแต่เจ๊านี่ผ่อเนี่ย โอ้ ควันก็เริ่มมี ฝุ่นก็เริ่มมี สุขภาพดีนะจ๊ะ หายใจ๋โล่งอะเนาะ เอาละ ญาติโยมตังหลาย แหมหน้อย ก็เดี๋ยวจะต่อสัญญาณไปตี้ท่านอาจารย์บดินทร์ หรือว่าท่านเบิ้ม อันนี้ในส่วนของพระคุณเจ้า อันนี้เปิ้นอยู่ปู๊นเนาะ เหล่าป่าตาด แม่แจ่ม หื้อเปิ้นได้ขอบคุณศรัทธาญาติโยมเหียก่อน แล้วอาตมาก็อู้ธรรมะ เอา พร้อมแล้วเนาะ ครับผม ต๋อนนี้ได้คุยกับ หัวหน้าดิ้นเรียบร้อย สัมภาษณ์เปิ้นเรียบร้อยไปแต่กี้ ก็ต่อไปก็เป๋นรายก๋านของต้านอาจ๋ารย์เบิ้ม ได้อู้จ๋าบรรยากาศสรุปงาน อนุโมทนา นิมนต์เลยครับ ขอถวายความเคารพครูบาอาจ๋ารย์ตี้ได้ฟังอยู่ทุกสถานี ตลอดจ๋นแสดงความเคารพพระครูวัฒนวิกรม หรือว่าอาจ๋ารย์บรรยงตี้นับถืออย่างยิ่ง วันนี้กิจกรรมงานบุญดอยอินทนนท์ก็ได้สำเร็จลุล่วงไปด้วยดี ทั้งนี้ทั้งนั้นก็ได้รับความร่วมมือจากคณะสงฆ์ทั้งสี่อำเภอ ตลอดจ๋นศรัทธาญาติโยม และหน่วยงานราชก๋านทั้งสี่อำเภอเป๋นอย่างดียิ่ง เป๋นความปลื้มปีติของปี้น้องชาวอินทนนท์ ตลอดจ๋นกองทัพอากาศตี้หันภาพบรรยากาศในงานครั้งนี้ ซึ่งจะออกไปสู่ในสายต๋าของคนทั้งประเทศและคนทั้งโลก วันนี้ได้ข่าวว่ามีหลายสถานีวิทยุได้ฮับลิงก์สัญญาณตี้นี่ไป ตลอดจ๋นของคณะสารสนเทศของมหาลัยแม่โจ้ แล้วก็หลายตี้ได้มาทำรายก๋าน เพื่อจะออกเป๋นสกู๊ปข่าวหรือว่าเป๋นสารคดี ครั้งนี้ก็เป๋นความปีติยินดีตี้ว่าดอยอินทนนท์เป๋นตี้ตี้เจดีย์ตี้จะเกิดขึ้นองค์ตี้สาม เป๋นตี้ตี้สูงสุดของดอยอินทนนท์ของประเทศไทย ได้มีคณะสงฆ์จากสี่อำเภอตี้จ้วยกั๋นจรรโลงพุทธศาสนาหื้อเกิดขึ้นกับสถานที่อันเป๋นมงคลอย่างยิ่ง วันนี้อาตมาภาพก็กับผมก็มีความปลื้มปีติ พระอาจ๋ารย์บรรยงคงจะอู้ไปหลายอย่างละ นี่นะ ครับ แต่ว่าก็เปิ้นก็อยากจะหื้ออาจ๋ารย์เบิ้มได้อู้กับศรัทธาญาติโยมเปื้อขอบคุณ ก็สุดแห่งตี้อั้นละ บ่ฮู้จะว่าจาใด ครับ กำตึ๊กเนาะ กำตึ๊กครับอาจ๋ารย์ครับ ครับ กั๋วจะเก็บครัวเก็บหยังก็ปอมืดปอค่ำละก้าครับ วันนี้ ครับ ตะคริวกิ๋นไปสามรอบ เตียวขึ้นเตียวลงนะ เตียวขึ้นเตียวลง บ่เจอกั๋น วันนี้เตรียมงานหลายวัน เปื้อเฮาพยายามจะ มีความกังวลเรื่องดินฟ้าอากาศครับอาจ๋ารย์ เนาะ กังวลเรื่องฝน ครับ เรื่องหยังเนาะ เพราะว่าบนดอยนี่มีความแปรปรวน ใค่ตกก็ตกอะเนาะ ครับ เป๋นบุญ เป๋นบุญ ครับ ผมก็ตกกังวลอยู่ ตึงศรัทธา โดยเฉพาะศรัทธาแม่แจ่มเนาะ น่ะ ซึ่งก็กับผม หนึ่งสิ้น หรือว่า น่ะ โต้ ครับ ได้ไปสร้างวัดสร้างวาแป๋งตี้หั้นแหมตี้นึ่ง ครับ พร้อมใจ๋กั๋นขนาด โดยเฉพาะหลวงเจ้าคณะอำเภอ หลวงพ่อ แม่แจ่ม มงคลวิสิทธิ์นะ ครับ ครูบาอาจ๋ารย์เนาะ ครับ คือโมเดลนี่ก็มาจากคำว่าสี่ชุมชนลุ่มน้ำแม่ปานครับ ครับ สี่ชุมชน อันนี้ก็ขยายผลก็คือ เป๋น ครอบครัว สี่อำเภอไป ครับ เนาะ ครับ เป๋น ต่อไปก็สี่จังหวัดเนาะ ละปูน เจียงใหม่ ลำปาง เจียงฮายเนาะ ครับ จากสี่ชุมชน เป๋นสี่อำเภอ ครับ ต่อไปก็สี่จังหวัดเนาะ ครับ แหมกำก็สี่ภาคเนาะ ครับ กับทางผู้บังคับบัญชากองทัพอากาศเนี่ย เปิ้นก็ ครับ ฝากขอบคุณครับ ฝากขอบคุณครูบาอาจ๋ารย์ตี้ได้จ้วยเหลืองานของในพุทธศาสนา โดยเฉพาะอย่างยิ่งเปิ้นได้มีหน้าตี้ได้ดูแลพระมหาธาตุตรงนี้ตี้สูงตี้สุดนะครับเนาะ ครับ แล้วผมว่าพุทธบริษัทตังสี่นะครับ นี่จะจ้วยกั๋นดูแล บ่ใจ้แต่พระสงฆ์องค์เณรละ ครับ มีตึงพุทธบริษัทสี่ มีพระภิกษุสงฆ์เนาะครับเนาะ เป๋นต้นตี้เป๋นผู้นำอยู่ในยุคปัจจุบันเนี่ย ครับ ถ้าบ่มีเจ้านี่ศรัทธาก็บ่ได้มา แม่น งาน ครับ คือเจ้าปาศรัทธามา ครับ ได้ข่าวว่าเปิ้นลุกแถวตี้ไหนก็เมืองฝาง เมือง ฝางก็มี ลำปางก็มี เวียงป่าเป้า ครับ มาทีหลังอะ ถึงแม้จะมาทีหลังเปิ้นก็ยังใจ๋มาเถิงก่อนนะ ใจ๋เถิง ใจ๋เถิง ครับ มาครับ หมู่เมืองน่านก็โทรมาก็มีครับ วันนี้นะ มาถามข่าวๆ เปิ้นบ่ได้มา เปิ้นจะรอมาเตื้อหน้าแหละเนาะ ครับ ครับ เปิ้นรอมาเตื้อหน้า ครับ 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 ถ้าบ่มีอาจ๋ารย์บรรยงนี่ก็บ่มีงานครั้งนี้ครับ โอ้ จ้วยกั๋นตึงหมดตึงหมู่กะ ครับ จ้วยกั๋นตึงหมดตึงหมู่ ผมหันกองทัพธรรมนะครับเนาะ กองทัพธรรม แม่นครับ โดยเฉพาะ แม่นครับ พระสงฆ์นี่ ปาศรัทธามานี่ มีความปลื้มปีติในฐานะตี้ว่าเฮาเนี่ย เป๋นคนตี้อยู่ในพุทธศาสนา เป๋นพระเจ้าเนี่ยนะครับเนาะ ครับ กงหลัก ครับ กงธรรมจักรหมุนแล้วเหรอ ล้อธรรมจักรหมุนแล้วเหรอ แล้วก็ คนอำเภอจอมตองตื่น อำเภอดอยหล่อ ดอยหล่อตื่น แม่วางตื่น แม่แจ่ม ต่างคนต่างตื่นกั๋นครับนี่ ก๋ายว่าเป๋นความตี้จะอุปสรรคบ่มีครับ ครับ เป๋นความม่วน เป๋นความปลื้ม งานสำเร็จออกมาได้ดังต๋ามตี้ตั้งใจ๋ไว้เนาะ ครับ เป๋นขนาดเลย เพราะว่าทางเฮาก็กังวลครับ ทีแรกนะ กังวล ครับ ครับ คนบ่หลาย เขากังวลเรื่องอาหารเนี่ยเนาะ ครับ เรื่องแถมอย่างก็คือทางพระมหาธาตุเปิ้นบ่เกยได้จัดงานอย่างอี้ ครับ ครับ เตื้อเปิ้นก็จัดงานในระบบราชก๋านน่ะเนาะ ครับ แถวตรง ตรงนี่เนาะ 40-50 คนนี่นะ ครับ ประเด็นนี้ก็ โอ้ ก้า คณะตี้ลุกจากกรุงเทพฯ มาก็มีเป๋นจั๊ดนักอะครับ 52 คนครับ นายทหารครับ โอ้ ดูกลมกลืนกับประชาชนไปเลยเนาะ ครับ 52 คนนี่หมายความว่า ครับ ตึงคณะทำงานมีนายพล จริงๆ ก็มีนักกว่านั้นครับ นายพลน่ะ แต่เขาก็ยกย่อง เปิ้นมาหันกับต๋าเลยกำนี้เนาะ ครับ ทาง ผบ.ทอ. เปิ้นออกใจ๋เลยครับว่า โอ้ อย่างอี้เป๋นสิ่งตี้เป๋น เปิ้นนิมิต เปิ้นนั้นต้องก๋านน่ะ เป๋นสิ่งตี้ ครับ เปิ้นอยากหันน่ะเนาะ ครับ คือเป๋นประกายในก๋านตี้จะเริ่มก่อสร้าง ครับ คือคนทั่วทั้งประเทศได้หันว่า คนในชุมชนในพื้นที่ โดยเฉพาะรอบดอยอินทนนท์เนี่ย เริ่มต้นแล้วอี้นะ ครับ ครับ วันหน้าคงจะได้รบกวนอาจ๋ารย์มาทำเป๋น กองทัพธรรมแหมรอบเนาะ ครับ อาจจะ กองทัพธรรม ครับ กองทัพธรรม ครับ เขื่อนแล้ว เขื่อนแล้ว ครับ มันเรื่องราวดีๆ นี่เฮาก็อยากจะอู้หื้อมันม่วนเนาะ ครับ อยากจะขยายหื้อคนอื่นได้ฮู้ คนอื่นได้มาฮ่วมมาหันเนี่ยกะ ครับ นึกแล้วมันม่วนใจ๋อะเนาะ ครับ ถึงแม้เปิ้นบ่ได้มาหัน เฮาหมู่เฮาได้เล่าสู่เปิ้นฟังเนาะ เล่าสู่กั๋นฟัง ครับ ก็เกิดบุญแล้วน่ะเนาะ เกิดบุญครับ ถ้าได้อนุโมทนาต๋ามตี้หมู่เฮาได้ทำกั๋นเนี่ยครับ ถึงแม้บ่ได้มาได้อนุโมทนาโดยก้นมา ก็ตึงเป๋นบุญเป๋นกุศลตี้นะครับ ครับ ครับ อ้าว รบกวนเวลาท่านอาจ๋ารย์เบิ้มเต้าอี้เนาะ ครับผม ครับ เฮาจะได้ ครับ พักผ่อนเหน็ดเหนื่อยหลายวัน ครับ ก้าเอา ครับ ก้าเอาอันฮอยเท้าตี้เตียวไปเตียวมานี่ ถ้าจะเอามาต่อกั๋น ถ้าพดเมืองน่านบ่เนาะ ครับ เตียวขึ้นเตียวลงหั้นน่ะ ครับ บอยหวาน อาจ๋ารย์นี่เตียวนักเลย ทหารก็ได้เนาะ ก้าเตียวไปเตียวมาน่ะ ครับ ตะคริวจะปอกกีดครับ ต๋อนเฮาเดินนี่ เฮาจิตเฮามุ่งกับงาน มันลืมเวทนาไปเนาะ ต๋อนมาพักนี่กะ ต๋อนพักนี่ ครับ เวทนาปรากฏเลยเนาะ ครับ จะได้กราบขอบคุณ ครับ ครูบาอาจ๋ารย์ทุกอำเภอ ตลอดจ๋นอาจ๋ารย์บรรยงเนาะ พระครู ครับ ครับ วิกรม แล้วก็ศรัทธาญาติโยมทั้งสี่อำเภอ ตลอดจ๋นผู้มีศรัทธาจากหลายตี้มา อันนี้ก็ขอขอบคุณอย่างจริงใจ๋เต็มตี้ บ่ฮู้จะอู้จะใดแล้วครับ หมดกำมูเลยครับ ขอบคุณ สาธุครับ ครับ ครับ เอาละ ศรัทธาญาติโยม ก็จบไปสำหรับก๋านสัมภาษณ์นะ อู้จ๋าขอบคุณตึงสองภาคส่วน ส่วนของฆราวาสญาติโยมตะกี้ ท่านนาวาอากาศเอกทักษิณ จันทรสอน ซึ่งท่านเป๋นหัวหน้าคณะทำงานพระมหาธาตุตี้บนดอยอินทนนท์ ท่านก็มาขอบคุณในนามก๋องทัพอากาศ ในนามผู้บังคับบัญชา คณะทำงานในฝ่ายฆราวาส เปิ้นก็ก่ำลังไปส่งเจ้านายปิ๊กกรุงเทพฯ ตะกี้นี่ อยู่ในรถอยู่ ได้ยินเสียง ก่ำลังอู้โทรศัพท์ ก็เปิดประตู๋รถได้ยินติ๊ดๆ นี่นะ ก็คงก่ำลังจะปิ๊กขึ้นดอยอินทนนท์ อาตมาก็นัดเวลาเปิ้นว่า 2 ทุ่มเกิ่ง ถ้าว่าเปิ้นปิ๊กไปโวยขึ้นไปก๋างดอยก็ เฮาก็บ่ได้อู้กั๋นจ๋นราบรื่นนี่อี้ เปิ้นคงจะจอดรถอู้อะนะ เดี๋ยวนี้ก็คงจะมุ่งขึ้นบนปู้นละ ส่วนท่านอาจ๋ารย์บดินทร์ หรือว่าท่านพระครูศีลสังวร หรือว่าท่านอาจ๋ารย์เบิ้ม ปิ ปี้น้องศรัทธาตังภูเพียงเวียงสา ปี้น้องศรัทธาตังนาเหลืองนี่เปิ้นฮู้จักเนาะ ฮู้จักอาจ๋ารย์เบิ้ม แล้วก็ศรัทธาตังแม่แจ่ม แม่แจ่มจอมตองนี่นะ เปิ้นอยู่ตี้วัดแม่ก๋างหลวงตวย ดูแลวัดแม่ก๋างหลวงจอมตอง แล้วก็ยังไปดูแลตี้วัดเหล่าป่าตาดแม่แจ่มแถมตวย เดี๋ยวนี้ก็คงจะปิ๊กไปตี้เหล่าป่าตาดปู้นน่ะนะ ทำงานกับขนอุปกรณ์ขนครัวขึ้นมา 2-3 วัน หลังจากแล้วงานแล้วก็หมู่เฮาก็ปากั๋นปิ๊กวัดปิ๊กบ้านใผบ้านมัน ของแต่ละคนแต่ละท่าน ส่วนผู้ตี้ทำงานก็จะต้องมาเก็บครัว ยังหยังต้องเก็บวันนี้ เพราะวันพูกเปิ้นจะเคลียร์พื้นที่ อย่างตี้ท่านหัวหน้าเปิ้นได้อู้ตะกี้ ดอกไม้ตี้เฮาไปนั่งชม เฮาไปนั่งปื๊นเก๊าไม้ เฮาไปนั่งใก้ดอกงามๆ แต่เจ๊านะ เปิ้นจะเบ้าออก เนี่ย เปิ้นว่าตะกี้ ใผใค่ได้ก็ไปเอาเน่อว่ะ แต่ว่ามันเป๋นดอกไม้เมืองหนาวตี้เหมาะสมสำหรับพื้นที่ในอากาศอย่างอั้น เอามาไว้ตังลุ่มเฮาก็คงอยู่บ่เมินอะเนาะ มอกเอามาประดับตกแต่งชั่วคราวนี้ได้กะ แต่จะเอามาไว้เมินๆ นี่มันบ่เหมือนดอกลมแล้ง มันบ่เหมือนดอกเจ้าล่อ บ่เหมือนดอกกวาวเนาะ มันบ่เหมือนดอกสมพอ มันบ่เหมือนดอกตะล่อม มันบ่เหมือนดอกตี้มันอยู่ตังลุ่มเฮาน่ะ ดอกตังบนนี่อดเมินนะญาติโยม ดอกไม้เมืองหนาว อยู่บนดอยอินทนนท์ เปิ้นก็จะเคลียร์พื้นที่ รถแมคโครเอาตางขึ้นไปตวยก้นหมู่เฮาหั้นล่ะ เปิ้นรอหื้อรถหมู่เฮาลงดอยหมด รถแมคโครขึ้นไปเปื้อจะเคลียร์พื้นที่ เดือนหน้าเปิ้นจะปักหมุด ปักหมุดละ วันตี้ 3 เมษา ก็ปุ้นแถมกำ แต่ว่าเฮาจะรวมกั๋นอย่างวันนี้นี่คงบ่ได้รวมกั๋นเป๋นกิจจลักษณะ แต่ว่าประชาสัมพันธ์ไว้ล่วงหน้า ใผมีโอกาสได้มาแอ่วเจียงใหม่ ได้มาจอมตอง เนี่ย แวบขึ้นไปในวันตี้ 3 เมษาก็ย่อมได้เนาะ เจริญพร ประชาสัมพันธ์ไว้ล่วงหน้านะ ครูบาอาจ๋ารย์ตวย ก็บ่ใจ้เฉพาะสี่อำเภอนี้เท่านั้น ทั้งประเทศไทยเฮานี่แหละนะ เปิ้นใค่หื้อเฮาไปมีส่วนร่วมในก๋านสร้างพระมหาธาตุเจดีย์ถวายพระบาทสมเด็จพระเจ้าอยู่หัว พระวชิรเกล้าเจ้าอยู่หัวนี่ รัชกาลตี้ 10 เปิ้นว่าพระมหาธาตุองค์ป้อองค์แม่ แล้วก็องค์ลูกเนี่ย สามองค์เนี่ย นั้นญาติโยมเปิ้นหื้อโอกาสเฮาไปมีส่วนร่วม ได้ดินกี่เหียก้อนก็ยังดีอะ เอาไปไว้ตี้สูงสุด เปิ้นอยู่ตี้หั้น อย่างพระธาตุสององค์นั้นน่ะ อยู่ตี้หั้นกี่ปี๋มาแล้ว 30 กว่าปี๋แล้วกะ นะ 30 กว่าปี๋แล้ว คนไปหันก็ยังตั้งตระหง่านอยู่ อันนี้ก็เหมือนเดียวกั๋น จากรุ่นสู่รุ่น ต่อไปจะสืบกั๋นไปกี่เจ้นคนเฮาก็ไปฮู้อยู่เนาะ ต่อไปตังหน้า เมื่อมาเถิงยุคเฮาสมัยเฮานี่ เฮามีโอกาสได้ไปเยียะไปทำ มีโอกาสได้มีส่วนร่วม ยกมือ 10 นิ้วก็เป๋นบุญเป๋นกุศล อันนี้เปิ้นเริ่มต้นมาก่อนเป๋นสี่หมู่บ้าน หมู่บ้านแม่ปานสันเกียง ใก้เคียงนะกะ แม่แจ่มนะ อันนี้เปิ้นก็ขยายมาเป๋นสี่อำเภอ ต่อไปเฮาเอาสี่จังหวัด เนี่ย สี่จังหวัดก็มีเจียงใหม่ ละปูน เจียงฮาย ลำปาง เนี่ย ตี้เฮาไปมาหาสู่กั๋นนี่ ต่อไปก็ขยายขึ้นมาแหม เจิญจวนกั๋นมาแหมเอียกอะ เนาะ มันเป๋นพลัง มันเป๋นความสามัคคี เนี่ย ศูนย์รวมใจ๋ เนาะ ดีนะ อาตมาว่าเปิ้นกึ๊ดเถิง เปิ้นเอากิจกรรมเกี่ยวกับพระพุทธศาสนาไปผูกเกี่ยวข้อง เนี่ย เปิ้นหื้อความสำคัญกับพระเจ้าพระสงฆ์ เปิ้นหื้อโอกาสหื้อหมู่เฮาได้ไปฮ่วม มีกิจกรรมตี้เกี่ยวเนื่องกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ มีก๋านฟังเทศน์ มีก๋านไหว้พระฮับศีลเนี่ย มันดีกว่าไปทำอย่างอื่นน่ะเนาะ ตี้จริงเนี่ย ญาติโยมต้านตังหลาย มันหล่อหลอมจิตใจ๋กั๋นลอ ผ่อภาพตี้เตียวขึ้นคันได ปะโต้ มันงาม พลังคนนี่นะ พลังจิต พลังใจ๋นี่ มันงดงามเนาะ อาตมาจะพักสัก 3-4 นาทีนะ ฟั่งไหลหนีไปไหนเตื้อเน่อ กำเดียว 3 ทุ่ม มาปะกั๋นแถมกำ ชั่วโมงสุดท้ายจะมาอู้ธรรมะหื้อกับศรัทธาญาติโยมเนาะ แล้วก็วันพูกเมื่อเจ๊า ก็มาปะกั๋นแถม วันพูกนี่ตี 5 เถิง 6 โมง แล้วยังได้บ่ฮู้เตื้อนะ ตุ๊ลุงยองนี่วันพูกตี 3 เถิงตี 5 นี่ขอต้านมหาสมชาติแตน เพราะว่าตุ๊ลุงยองเปิ้นไปจ้วยงาน จ้วยงานลากปราสาท ช่วงนี้งานปอยล้อ จากปอยหลวงก็เป๋นปอยล้อ จากเข้ากำ ก็มางานปอยหลวง จากปอยหลวงก็เป๋นปอยล้อ บางทีงานก็จนงานเนาะ อย่างตะวานี่ก็ ส่วนนึ่งครูบาอาจ๋ารย์ก็แบ่งกั๋นไป ต้านพระครูชลทานพิทักษ์กับต้านมหาสมชาติก็ในนามครูบาอาจ๋ารย์เผยแผ่ก็ไปจ้วยงานหลวงปู่ตุ๊ลุงดอยปู๊น ตี้พระธาตุม่อนจอมพอ อาตมาเขาก็ตังเพ งานมาฆบูชา สามสี่งานติดกั๋นน่ะ ปิ๊กวัดปอมืดปอค่ำ ตะวานี่ ก้อยโย่งโยะกั๋นไปวันเกิดหลวงปู่ปู๊นเนาะ พฤษภาปู๊น ปู๊นเฮาไปรวมกั๋น แต่ว่าเมษานี่ ต๋อนแรกว่าเฮาจะบ่มีงานดำหัว แต่ว่ากึ๊ดไปกึ๊ดมาพิจารณา วันตี้ 25 ตางสถานีวิทยุบรรพตสถิต ตี้วัดบรรพตสถิต 106.5 เปิ้นจะตาน เปิ้นจะตานทำบุญสถานี ทำบุญอาคาร ห้องออกอากาศ นี่ ห้องส่งสถานีวัดบรรพตสถิต เฮาก็เลยถือโอกาสวันนั้นเลยเนาะ เอาเต้าตี้ไปได้ ครูบาอาจ๋ารย์ตังหลายนิมนต์ เต้าตี้ไปได้ ศรัทธาเฮาเองก็เหมือนกั๋น เต้าตี้ไปได้ ไปดำหัวครูบาอาจ๋ารย์ ลวดไปตาน เสาร์นะก็เป๋นเสาร์ของหมู่เฮาตังหลายเนาะ เสาร์นั้นต้านอาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นเป๋นผู้ประสานงานหื้อ ผ่านเจ้าหน้าตี้สถานี 104 ไปขนกั๋นลูกวัดหนองก๋ายปู๊นมา วัดหนองก๋ายแม่แตง เอามาพักไว้ตี้ดอยหล่อนี่ได้ปี๋โด ต้นปี๋ เอาไปทาสีตี้ลำปาง ปกเสาขึ้น ก็มาอั้นหมู่ปี้น้องลำปางไปได้ยินกั๋น นั่น บ่ได้ยินกั๋นเนาะ เพราะว่าสถานีตี้บุญญาวาสนั้นเปิ้นงด เปิ้นปิดตั๋วไปเลย ออกอากาศบ่มีแล้ว ตี้วัดบุญญาวาส เปิ้นก็ย้าย ตั้งใหม่เลย บ่ใจ้ย้ายเนาะ ตั้งใหม่ ตั้งสถานีขึ้นมาใหม่เลยตี้วัดบรรพตสถิตนี่ รายละเอียดอย่างใดก็ก้อยมาอู้กั๋นในโอกาสต่อไปเนาะ ก็เดี๋ยวจะบ่ได้พักฉันน้ำแถมเนาะ พักฉันน้ำกำเดียวก่อนเน่อ อนุโมทนาเจริญปอน เกิดเป็นคนจะเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ และรักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน เดียวกันใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างง่ายโลภหลง เพราะคุณจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิ บัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน แต่กุศลดลใจ เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพา อย่าไปตัดไมตรี อายโลกหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้วศรัทธาญาติโยม ต้านสาธุชนท่านผู้ฟังตังหลายทุกท่าน ขณะนี้เวลา 3 ทุ่มกับ 3 นาที 21 นาฬิกากับ 3 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ณ สถานีวิทยุแห่งนี้ เครือข่ายวิทยุคลื่นสีขาว ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ช่วงแรกตี้จบไปเมื่อตะกี้นี้ ท่านผู้ฟังได้ฮับฟังก๋านอู้จ๋า ก๋านขอบคุณคณะทำงานจัดงานถวายตานผ้าป่า สร้างพระมหาธาตุองค์ตี้สาม ตี้บนยอดดอยอินทนนท์ จบไปเมื่อตะกี้นี้ มีฆราวาสหนึ่งท่าน พระคุณเจ้าหนึ่งรูป อาตมาภาพก็ได้เข้ารายก๋านในชั่วโมงแรกไป ชั่วโมงตี้สองนี้ก็ว่าจะอู้ธรรมะไปชั่วโมง ก็มาผ่อเวลาบวกกับเวลาบวกกับเหตุก๋ารณ์หลายอย่าง ตั๋วเก่าก็บ่ได้พักผ่อนตวย ออกวัดตั้งแต่เจ๊ามืด ลงอินทนนท์มาก็ไปประชุมตี้พุทธมณฑลต่อ ปิ๊กมาเถิงวัดก็ 6 โมงป๋าย ทุ่ม ปอจะทุ่มแล้วกะ ก็จะขออภัยเน่อ วันพูกมาเจ๊าก็จะลุกเจ๊าแถมอยู่นะ เพราะว่าตุ๊ลุงยองไปอัน ตุ๊ลุงยองไปนอน ไปนอนจ้วยงาน ก็บัดนี้มีใผเปิดสถานีวันพูกตี 2 เกิ่งอะ อาตมาต้องตื่นตี 2 เกิ่ง เปิด แล้วก็เกาะสัญญาณต้านมหาสมชาติเข้ารายก๋าน ก็ต้องเฝ้า เฝ้าตั้งแต่ตี 2 เกิ่งเถิงตี 5 กะ และตี 5 ตั๋วเก่าก็จะต้องเข้ารายก๋านแถมเยียะ มันร่างก๋ายมันจะบ่ไหว มันจะเพลียล้ำไปเนาะ ขออนุญาตเด้อ ญาติโยมจะเกาะสัญญาณตี้สถานีวิทยุ สถานีวิทยุวัดบรรพตสถิต ต๋อนนี้ต้านผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง ต้านก่ำลังเข้ารายก๋านอยู่พอดี โอ้ เหมือนเตวบุตร เหมือนเตวดามาช่วย เตวดามาโผด ก็จะเกาะสัญญาณหื้อต้านผู้ฟังญาติโยมตังหลายได้ฮับฟังก๋านจัดรายก๋านของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี วัดบรรพตสถิต ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง ผู้อำนวยก๋านสถานีวิทยุวัดบรรพตสถิต ตั้งแต่เวลานี้เป๋นต้นไป ต้านก็จะได้อู้เรื่องราวของสถานี อู้เถิงกิจกรรม อู้เถิงธรรมะ หื้อญาติโยมได้ฮับฟังต่อไป อาตมาภาพขอลาศรัทธาไปก่อน ปะกั๋นแถมใหม่ในวันพูกมาเจ๊า ขอความสุขสวัสดี จงมีแก่ญาติโยมทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง แหมเบอร์นึ่งเนาะ เบอร์โทรศัพท์ อันนี้ก็เดือนนึ่งก็ 200 ป๋ายเนี่ย 200 หรือ 400 นี่แหละ 420 หรือ 240 นี่แหละ ก็บ่แน่ใจ๋นะ น่าจะจะนั่นละ นี่แหละ อันก็อำนวยความสะดวก ธรรมะ เดลิเวอรี่เนาะ ภาษาอังกฤษนะ เดลิเวอรี่ก็คือธรรมะตี้ส่งเถิงนะ ยุคนี้ก็นะ ส่งเถิงบ้านโดยตรงนะ บ่ว่าเฉพาะเรื่องธรรมะนะ เฮาจะหันว่าเทคโนโลยีส่ง